హలో గైస్, వెల్కమ్ టు మై ఛానల్ రాంపేష్ బాయ్ తెలుగు. ఓకే గైస్, మనం ఈ రోజు ఈ వీడియోలో ఏంటంటే Xiaomi Pad 5 యొక్క అన్బాక్సింగ్ అండ్ ఇనిషియల్ ఇంప్రెషన్ అయితే చూద్దాం గైస్. సో ఇది మనకి బడ్జెట్ లో ది బెస్ట్ టాబ్లెట్ అని అయితే చెప్పుకోవచ్చు అనమాట. ఎందుకంటే దీని స్పెక్స్ అట్లాంటివి గైస్. ఈ 25K బడ్జెట్ లో ఇంత మంచి స్పెక్స్ అయితే నేను ఇంతవరకు ఏ టాబ్లెట్ కి అయితే చూడలేదు అనమాట. సో మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ ఎపిసోడ్. సో గైస్, ఇక్కడ చూసుకోవచ్చు నాకు అమెజాన్ నుంచి వచ్చిన బాక్స్ ప్యాకింగ్ అయితే ఇలా ఉంది. చాలా పెద్ద బాక్సే పంపించారు ఈసారి. ట్యాబ్లెట్ బాక్స్ అయితే చిన్నది, బట్ ప్యాకింగ్ చూడవచ్చు ఎంత పెద్ద ఉందో. సో దీన్ని అయితే మనం ఓపెన్ చేసి లోపల ఏముందో చూద్దాం. సో లోపల ఇంకో కాటన్ బాక్స్ అయితే ఉంది గైస్, చూడవచ్చు ఇక్కడ. సో మనం దీన్ని కూడా ఓపెన్ చేద్దాం. సో మనకి ఇక్కడ ట్యాబ్ చూసుకోవచ్చు, Xiaomi Pad 5. మనకి ట్యాబ్లో ఫ్రంట్ సైడ్ చూసుకోవచ్చు, ఇక్కడ Xiaomi Pad 5 2.5K రెజల్యూషన్ 120Hz రిఫ్రెష్ రేట్ అని రాసింది. డాల్బీ విజన్ అండ్ అట్మాస్ అని అక్కడైతే రాసింది గైస్. అండ్ ఇట్ సైడ్ మనకి బాక్స్లో ఏముంటే మ్యానుఫ్యాక్చర్ డీటెయిల్స్, అండ్ ఇట్ సైడ్ ట్యాబ్ 5 MI బ్రాండింగ్ అండ్ Xiaomi Pad 5 అంతే. మనకి ఇక్కడ బ్యాక్ సైడ్ చూసుకుంటే మనకు కొన్ని డీటెయిల్స్ అయితే ఉన్నాయి గైస్. మన ట్యాబ్వి 2.5K రెజల్యూషన్, ఇమ్మర్సివ్ క్వాడ్ స్పీకర్స్, 8720 mAh బ్యాటరీ, స్నాప్డ్రాగన్ 860 ప్రాసెసర్. సో ఇవన్నీ మనం తర్వాత మాట్లాడుకుందాం. ముందైతే దీన్ని అయితే ఓపెన్ చేసి చూద్దాం. సో మనకి బాక్స్ ఓపెన్ చేయగానే మనకు పైన ట్యాబ్ అయితే ఉంది గైస్, చూడొచ్చు ఇక్కడ. సో మనం దీన్ని తీసి ముందు ట్యాబ్ పక్కన పెట్టేసి లోపల ఏమేమి కంటెంట్ ఉందో చూద్దాం. సో ఇక్కడ చూసుకుంటే మనకి ఇక్కడ ఒక బాక్స్ ఉంది. ఇందులో మనకి మ్యాక్సిమం యూజర్ మాన్యువలే ఉంటుంది, అంతే, అంతకంటే ఏం లేదు. ఎస్, యూజర్ మాన్యువల్. నెక్స్ట్ ఇక్కడ చూసుకుంటే గైజ్, ఇక్కడ ఏం లేదు, జస్ట్ ఒక బాక్స్ అయితే ఉంది. అండ్ అంతే, ఒక బాక్స్ అప్పించి ఏం లేదు. సో ఈ బాక్స్లో ఏముందో చూద్దాం ఇప్పుడైతే. సో ఈ బాక్స్లో చూసుకున్నట్టయితే మనకి ఒక ఛార్జర్ అయితే ఉంది, 22.5 వాట్ ఛార్జర్. ఇది ట్యాబ్ మటుకు 33 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది, బట్ వీళ్ళు బాక్స్లో మాత్రం 22.5 వాట్ ఛార్జర్ ఇచ్చారు. అండ్ దాంతోపాటు ఒక టైప్ సి USB కేబుల్ అయితే ఉంది, టైప్ A టు టైప్ C డేటా కేబుల్. ముందు ఇప్పుడు మనం ట్యాబ్ అయితే చూద్దాం. ఇక్కడ మన ట్యాబ్ డిస్ప్లే అయితే చూడవచ్చు గైస్. ఇది ఒక 11-inch డిస్ప్లే, బట్ దీనికి ఎటువంటి గొరిల్లా గ్లాస్ ప్రొటెక్షన్ అయితే లేదనమాట. సో టెంపర్ గ్లాస్ వేసుకొని యూజ్ చేసుకోవాలి. అండ్ మనకి బ్యాక్ సైడ్ చూసుకోవచ్చు, ప్లాస్టిక్ బిల్డ్ ఉంది బ్యాక్ అంతా. మనకి సైడ్స్కి వచ్చేసి అల్యూమినియం ఫ్రేమ్ అనమాట. సైడ్లో చూసుకుంటే గైస్, ఇక్కడ S Pen కనెక్టర్ అయితే ఇక్కడ కనిపిస్తుంది మీకు. అండ్ అలాగే వాల్యూమ్ అప్ అండ్ డౌన్ కీస్ అయితే ఉన్నాయి. అండ్ మనకి టాప్లో చూసుకుంటే డ్యూయల్ స్పీకర్ సెటప్ ఉంది, అలాగే పవర్ బటన్ అయితే కనిపిస్తుంది. మనకి లెఫ్ట్ సైడ్ కీబోర్డ్ కనెక్ట్ చేసే మ్యాగ్నెటిక్ పిన్స్ ఉన్నాయి. అండ్ బాటంలో 2 స్పీకర్స్ అండ్ ఒక USB-C పోర్ట్ అయితే ఉంది అనమాట. సో మనం ట్యాబ్ అయితే ఆన్ చేసి చూద్దాం. సో గైస్, ఇందులో ఉన్న టెక్నికల్ స్పెసిఫికేషన్స్ విషయానికి వస్తే మనకి ఇక్కడ 11-inch IPS LCD ప్యానల్ అయితే కనిపిస్తుంది. అండ్ దాంతోపాటు మనకి 120Hz రిఫ్రెష్ రేట్ ఉన్న డిస్ప్లే అయితే మనకి ప్రొవైడ్ చేస్తున్నారు. సో ఇది LCD ప్యానల్ అని చెప్పేసి ఇదేమి దీన్ని తక్కువ అంచనా వేయొద్దు. ఇది చాలా ప్రీమియం క్వాలిటీ ఉన్న LCD ప్యానల్ గైస్. డిస్ప్లే క్వాలిటీ అయితే చాలా బాగుంది. అండ్ మనకి నెక్స్ట్ దీని బ్యాటరీ విషయానికి వస్తే 8720 mAh బ్యాటరీ అయితే మనకి వీళ్ళు అయితే ప్రొవైడ్ చేస్తున్నారు. అది కూడా విత్ 33 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్. బట్ బాక్స్లో మటుకు 22
0.5 వాట్ ఛార్జరే ప్రొవైడ్ చేస్తున్నారు. అండ్ దీని డిస్ప్లే యొక్క మ్యాక్సిమం రిజల్యూషన్ 4K అయితే సపోర్ట్ చేస్తుంది. బట్ ఇది నేటివ్ రిజల్యూషన్ వచ్చేసరికి 2.5K, HDR10 సపోర్ట్ ఉంది అండ్ డాల్బీ విజన్ సపోర్ట్ కూడా ఉంది డిస్ప్లేకి. అండ్ మనకి స్పీకర్స్ విషయానికి వస్తే క్వాడ్ స్పీకర్ సెటప్ అయితే ఉంది గైస్. సో దీనివల్ల ఏంటంటే మనకి లెఫ్ట్ ది రైట్ అండ్ సరౌండ్ టోటల్ 360 సరౌండ్ సౌండ్ కూడా మనం ఎంజాయ్ అయితే చేయొచ్చు విత్ డాల్బీ అట్మాస్ సపోర్ట్ అనమాట. సో మనకి ఇందులో కెమెరాస్ అయితే ఉన్నాయి. సో మనకు అంత అవసరం లేదు. బట్ మెయిన్ కెమెరా 13 మెగాపిక్సెల్ అండ్ ఫ్రంట్ కెమెరా వచ్చేసి 8 మెగాపిక్సెల్. మెయిన్ కెమెరా యూజ్ చేసి మనం 4K 30 FPS వరకు అయితే వీడియో అయితే రికార్డ్ చేయొచ్చు అండ్ 1080p 30 FPS వరకు అయితే రికార్డ్ చేయొచ్చు. సో ఫ్రంట్ కెమెరా వచ్చేసి ఓన్లీ 1080p 30 FPS మటుకు మాత్రమే మనం అయితే రికార్డ్ అయితే చేసుకోవచ్చు గైస్. అండ్ మనకి ఇందులో ప్రొవైడ్ చేసిన ప్రాసెసర్ వచ్చేసి స్నాప్డ్రాగన్ 860. ఇది 7 నానోమీటర్ మీద బిల్డ్ అయిన ఆక్టోకోర్ ప్రాసెసర్ గైస్. ఇదైతే చాలా పవర్ఫుల్ ప్రాసెసర్ అని అయితే చెప్పుకోవచ్చు అనమాట. మల్టీ టాస్కింగ్ కానివ్వండి, డైలీ యూసేజ్కి, గేమింగ్కి అన్నిటికీ చాలా బాగా వర్క్ చేస్తుంది ఈ ప్రాసెసర్ వచ్చేసి. సో మనకి ఇందులో జీపీయూ చూసుకోవచ్చు Adreno 640. సో ఇందాక అనుకున్నట్టే మనం గేమింగ్కి అయితే ఒక వేరే లెవెల్లో అయితే ఆడుకోవచ్చు అనమాట ఈ ట్యాబ్ తోటి. అండ్ మనకి స్టోరేజ్ విషయానికి వస్తే UFS 3.1 స్టోరేజ్ గైస్. ఈ స్టోరేజ్ కూడా అంటే రీడ్ అండ్ రైట్ స్పీడ్స్ అయితే చాలా ఎక్కువ ఉంటాయి. మనకి ఈ ట్యాబ్లెట్ వచ్చేసి 6GB ర్యామ్ 128GB వేరియంట్ ఒకటి, అలాగే 6GB ర్యామ్ 256GB వేరియంట్ అయితే మనకైతే లభిస్తుంది అనమాట. సో ఆ రెండింటికి ఒక దగ్గర 2000 రూపీస్ ఏమో తేడా ఉన్నట్టుంది. LTE సపోర్ట్ అయితే లేదు కదా, అంటే సిమ్ సపోర్ట్ లేదు, ఓన్లీ వైఫై వేరియంట్స్ వీళ్ళైతే తీసుకొచ్చారనమాట. అఫ్ కోర్స్ మనకి వైఫై వేరియంట్స్ అయినా పెద్ద ప్రాబ్లం లేదు, ఎందుకంటే ట్యాబ్లెట్లో మనం సిమ్ అయితే యూజ్ చేయము యాక్చువల్గా. సిమ్ ఉన్న వాటికంటే కూడా మనకి వైఫై వేరియంట్సే బెటర్, ఎందుకంటే సిమ్ ఉండటం వల్ల ఆ రేడియో సిగ్నల్స్ తీసుకోవడం తోటి మనకి బ్యాటరీ అయితే కన్జ్యూమ్ అయ్యే ఛాన్స్ అయితే ఉంటుంది. సో వైఫై వేరియంట్స్లో అట్లాంటి ప్రాబ్లం ఉండదు కాబట్టి మనకి బ్యాటరీ బ్యాకప్ అయితే ఎక్కువ వచ్చే ఛాన్స్ ఉంటుంది గైస్. సో ఈ ట్యాబ్లెట్ వచ్చేసరికి మనకి Android 11 అవుట్ ఆఫ్ ది బాక్స్ అయితే వస్తుంది అండ్ అలాగే MIUI వర్షన్ 13 అది కూడా ట్యాబ్లెట్స్ కోసం కస్టమైజ్ చేయబడ్డ UI తోటి అయితే వస్తుంది గైస్. సో ఈ UI మనకి చాలా స్మూత్ అయితే ఉంది అండ్ ఈ ఎక్స్పీరియన్స్ అయితే బాగుంది గైస్. అండ్ మీరు ఇక్కడ డిస్ప్లే చూసుకోవచ్చు ఎంత ఫ్రీగా మూవ్ అవుతుందో, 120 Hz మనకి ఇక్కడ తెలిసిపోతుంది. సో మనం ఒకసారి DMR ఇన్ఫో ఓపెన్ చేసి చూద్దాం. ఇది మనకి వైడ్ వైన్ L1 సపోర్ట్ అయితే ఉంది గైస్, మీరు ఇక్కడ చూసుకోవచ్చు సెక్యూరిటీ లెవెల్ L1. సో ఈ వైడ్ వైన్ L1 వల్ల మనకు బెనిఫిట్ ఏంటంటే మనకి అమెజాన్ ప్రైమ్ కానివ్వండి, నెట్ఫ్లిక్స్ కానివ్వండి, ఇలాంటి OTT యాప్స్ అయితే మనకి HD 1080p వరకు అయితే సపోర్ట్ అయితే చేస్తాయి గైస్. మనకి వీడియో క్లారిటీ అయితే చాలా బాగుంటుంది అనమాట. సో మనం ఇప్పుడు గేమింగ్ టెస్ట్ అయితే చేద్దాం గైస్. ముందు మనం బ్యాటిల్ గ్రౌండ్స్ మొబైల్ ఇండియా తోటి అయితే స్టార్ట్ చేద్దాం, ఇంకా వేరే పెద్ద గేమ్స్ కూడా ఉన్నాయి. సో మనకి లోడింగ్ అయితే పర్లేదు, కొంచెం ఫాస్ట్గానే అయిందని చెప్పాలి మిగిలిన వేరే ఆండ్రాయిడ్స్ తోటి కంపేర్ చేసుకుంటే. సో మనకి ఇక్కడ చూడొచ్చు గైస్, మనకి స్మూత్ ఎక్స్ట్రీమ్ వర్క్ అయితే సపోర్ట్ చేస్తుంది, అలాగే HDR ఎక్స్ట్రీమ్ వర్క్ అయితే సపోర్ట్ చేస్తుంది గైస్. సో అల్ట్రా HD వచ్చేసి జస్ట్ మనకి అల్ట్రా వర్క్ అయితే సపోర్ట్ చేస్తుంది, అంటే ఎక్స్ట్రీమ్ మీన్స్ 60 FPS అయితే మనం ఇక్కడ ఆడుకోవచ్చు అనమాట. సో మనం గేమ్లోకి వెళ్ళి చూద్దాం గైస్. మీరు ఇక్కడ చూసుకోవచ్చు నాకైతే ప్రస్తుతానికి ఎటువంటి స్టట్టర్స్ కానీ ఫ్రేమ్ డ్రాప్స్ కానీ ఏమైతే కనిపిస్తలేవు, స్మూత్గానే ఉంది. 60 అంటే 60 FPS వస్తున్నట్టుంది. ఇప్పుడైతే మనం గేమ్లో లోపలికి వెళ్ళి ఫైట్ తీసుకొని చూద్దాం అసలు ఏమన్నా ఉందేమో. సో నాకు ఇక్కడ ఇది కొత్త అకౌంట్ కదా యాక్చువల్లీ, సో నాకు పెద్దగా ప్లేయర్స్ అయితే వస్తలేరు, బాట్స్ వస్తున్నాయి మొత్తం. బట్ అయినా కానీ ఆడుకోవచ్చు గైస్, మనం గేమింగ్కి అయితే పర్లేదు, మనం స్మూత్ ఎక్స్ట్రీమ్ అయితే ఆడుకోవచ్చు. అంతకు మించి అయితే వెళ్ళొద్దు. మనం HDR HD బ్యాలెన్స్డ్ వాటిలోకి వెళ్తే మనకి ఫ్రేమ్ డ్రాప్స్ అయితే పక్కా కనిపిస్తాయి. ఇందులో కూడా ఫస్ట్ కొన్ని రోజులు అయితే బాగానే వస్తాయి, తర్వాత ఫ్రేమ్ డ్రాప్స్ అయితే మీరు అబ్జర్వ్ చేయొచ్చు. సో ఇప్పుడు మనం Asphalt 9 అయితే ఆడదాం గైస్. సో ఇది ఆడి చూద్దాం మనకి ఎట్లా పర్ఫామ్ చేస్తుందో. సో ఇది మనకి మ్యాక్స్ గ్రాఫిక్స్ అయితే సెట్ చేసిన గైస్, ఇందులో టోటల్ మ్యాక్స్ సెట్టింగ్స్లో అయితే మనం ఇప్పుడు గేమ్ ఆడుతున్నాం. సో చూడొచ్చు ఈ గేమ్ అయితే నాకు ఎక్కడ ఫ్రేమ్ డ్రాప్స్ అయితే ఏం కనిపిస్తలే, అంటే అంత నోటీస్ చేసి అంత ఏం కనిపిస్తలే. బట్ 55+ ఫ్రేమ్స్ అయితే మనకు వస్తున్నాయి, యావరేజ్గా 60 ఫ్రేమ్స్ అయితే మీరు చూడవచ్చు అక్కడ. సో నెక్స్ట్ నా ఫేవరెట్ గేమ్ GTA Vice City. సో ఈ గేమ్ ఆడి చూద్దాం. సో ఇది కూడా మనకి మ్యాక్సిమం సెట్టింగ్స్లోనే ఆడుతున్నాం గైస్, ఇది కూడా హై గ్రాఫిక్స్. సో ఈ గేమ్ కూడా కొంచెం పెద్ద గేమే, ఇది ఒక 1.5 GB ఉంటుంది. సో
సో మీరు ఇక్కడ చూడొచ్చు నాకైతే ఎటువంటి ఫ్రేమ్ డ్రాప్స్ అయితే లేవు. ఇన్ఫ్యాక్ట్ చెప్పాలంటే ఎక్కువ ఫ్రేమ్స్ అయితే వస్తున్నాయి. యాక్చువల్గా మనకి 60 ఫ్రేమ్స్ వస్తే అది స్మూత్గా ఉంటుంది గైస్. ఇదైతే 120 ఫ్రేమ్స్ అట్లా వస్తుంది. మన డిస్ప్లే రిఫ్రెష్ రేట్ ఎంత ఉందో అన్ని ఫ్రేమ్స్ అయితే మనకి ఇక్కడ చూడొచ్చు. సో మీరు ఇక్కడ చూడొచ్చు గైస్, మనకి ప్రైమ్ వీడియో అయితే 1080pలో ప్లే అవుతుంది. అండ్ ఆడియో క్లారిటీ కూడా మీరు ఇక్కడ నుంచి అయితే జడ్జ్ చేయొచ్చు. సో మీరు ఇక్కడ దీని క్లారిటీ అయితే చూడొచ్చు, వీడియో క్లారిటీ ఎంత బాగుందో చూడండి గైస్. అసలు మీరు ఈ కెమెరా నుంచి చూస్తుంటే మీకు ఎట్లుందో నాకు తెలియదు, కానీ నాకు లైవ్లో చూస్తుంటే మాత్రం ఒక ఆసమ్ ఎక్స్పీరియన్స్ అయితే ఉంది గైస్. ఇదైతే చాలా బాగుంది గైస్ దీని డిస్ప్లే క్లారిటీ. ఈ కలర్స్ కానివ్వండి, మనకి డాల్బీ విజన్ సపోర్ట్ ఉంది కాబట్టి ఇంకా కొంచెం బ్రైట్గా న్యాచురల్గా కనిపిస్తున్నాయి. సో దీనికి నేను 33 వాట్ ఫాస్ట్ ఛార్జర్ అయితే కనెక్ట్ చేశాను గైస్. మీరు ఇక్కడ ఛార్జింగ్ స్పీడ్ అయితే చూడొచ్చు, MI టర్బో ఛార్జ్ది. సో గైస్ చూసారు కదా ఈ Xiaomi Pad 5 యొక్క అన్బాక్సింగ్. సో ఈ వీడియో మీకు ఎలా అనిపిస్తుంది నాకు కామెంట్ అయితే చేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అండ్ మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.